안녕하세요. 저는 18년차 신경과 전문의고 서울 양재 삼성 스마트 신경과에서 어지럼증, 두통, 그리고 오늘 말씀드린 수면 장애와 관련된 여러 질환들을 진료하고 있는 신경과 의사입니다. 네, 원장님, 제가 인터넷에서 뭔가를 좀 봤는데요. 잠자는 자세가 실제로 뇌졸중이나 심혈관 질환에도 영향이 있다고 하는데 실제로도 그런가요? 네, 그렇습니다. 이제 대표적으로 수면 무호흡증이 있는데 자는 자세가 잘못되면서 수면 무호흡증이 악화되고 산 수치가 떨어지면서 자다가 이제 심장 마비가 생기거나 뇌졸중이 생기는 경우가 실제로 매우 드물긴 하지만 종종 있는 일입니다. 그럼 이게 단순하게 그냥 불편하게 자는 것 자체가 혹시 문제가 되는 걸까요? 아니면 특정 자세 같은 게 혹시 문제가 되는 걸까요? 네, 뭐 여러 가지 요인이 있어요. 사실 수면 무호흡증이라고 하는 거는 뭐 더 큰 요인으로는 내가 가지고 있는 기도의 모양이라든지 뭐 혀가 두꺼운 경우, 목이 짧고 두꺼운 경우 그런 것들이 사실 더 중요한 요인이기는 합니다. 근데 뭐 한 개인에 있어서는 내가 지금 당장 영향을 미친 거는 이제 수면 자세, 이제 말씀하신 대로 자세가 안 좋아서 기도가 막히는 경우도 있고 또 그날 컨디션, 대표적으로 이제 술이 있거든요. 술을 마시면 우리가 몸에 힘이 더 많이 빠지고 수면 무호흡증이 더 심해지고 이런 경우가 있습니다. 네, 그렇죠. 배우자가 이제 코 고는 거 한번 보시면 어떤 자세에서는 드렁드렁 코를 엄청 많이 고는데 어떤 자세에서는 또 코골이가 없이 조용하게 자는 자세가 있잖아요. 실제로 이제 그런 코골이, 무호흡을 더 유발하는 자세가 있습니다. 제가 한번 데이터 한번 보여드릴 텐데요. 저희가 수면 다원 검사한 결과지예요. 수면 다원 검사할 때 우리가 보는 여러 가지가 있는데 뭐 뇌파로 수면의 단계를 보기도 하고 그다음에 코, 그다음 호흡 센서로 숨을 얼마나 잘 쉬는지 그런 것 중에 하나가 이제 자세 센서가 있어요. 그러니까 내가 똑바로 누워 자는지, 옆으로 누워 자는지, 아니면 엎드려서 자는지 이런 자세를 볼 수가 있는데 이 데이터를 보면 이분이 이제 바로 누워 있는 자세에서 코골이 무호흡이 심해지고 무호흡이 심해지면 산소치가 떨어지고 반대로 옆으로 누워 잘 때 무호흡이 줄어들면서 산소가 이제 회복되는 게 볼 수가 있어요. 물론 모든 사람들이 다 이런 건 아니에요. 이제 바로 누워 자는 자세가 대체적으로는 무호흡을 더 악화시키고요. 옆으로 누워 자는 자세는 기도가 좀 더 펴지기 때문에 무호흡이 좀 좋아지는 자세다 이렇게 생각할 수가 있어요. 약간 근본적인 질문을 하나 드리면요. 바로 누워 자는 자세가 왜 코골이나 무호흡에 조금 더 안 좋은지도 한 번만 설명 부탁드려도 될까요? 일단은 첫 번째로는 바로 누워 자면 기도가 이렇게 눌리게 돼요. 그 다음에 또 중요한 게 혀가 있잖아요. 혀가 이제 이렇게 달려있기 때문에 바로 누워 잘 때는 혀가 뒤로 처집니다. 혀가 뒤로 처지면서 기도가 좁아지게 되는 거고 혀 처짐이라든지 기도 처짐 때문에 바로 누워 자는 자세가 좋지 않아요. 네. 그리고 또 이렇게 제가 인터넷에 찾아보다 보니까 높은 베개를 쓰거나 딱딱한 바닥에서 자는 것도 영향이 있을 수 있다고 하던데 이것도 혹시 맞는 말인가요? 그렇죠. 우리 기도는 이제 뭐 그림에서 보면 코, 입에서 들어와서 이렇게 가잖아요. 근데 기도가 일직선으로 이렇게 펴져야 되는데 베개를 높은 걸 베서 이렇게 꺾이게 되잖아요. 턱이 앞으로 꺾이고 하게 되면 이 기도도 꺾이게 됩니다. 공기 순환이 좋지 않아요. 예를 들어서 뭐 경추 베개 같은 걸 벤다든지 아니면 좀 높이가 얕은 베개를 베면 코골이 무호흡에는 더 좋습니다. 피하면 좋은 자세는 첫 번째로는 엎드려 자는 자세입니다. 엎드려 자면 이제 목 경추가 이제 역으로 꺾이게 되고 허리에도 좋지가 않습니다. 똑바로 누워 자다가 기도가 막히니까 옆으로 혹은 엎드려서 자면 약간 이제 숨 쉬는 게 편해지면서 그렇게 주무시는 분들이 계시는데 실제로 뭐 잠깐씩은 괜찮습니다는 오래 엎드려 자다 보면 목허리에 나쁜 영향이 생기고 목허리 디스크가 진행할 수 있어서 피하는 게 좋고요. 그 다음에 이제 코골이 무호흡이 심한데 따로 뭐 양압기라든지 치료 안 받는 상태에서 바로 누워 자는 자세는 좀 안 좋을 수가 있어요. 그래서 당연히 제일 좋은 거는 양압기라고 이제 호흡을 도와주는 기계 치료하는 거 있잖아요. 그래서 양압기 치료를 하는 게 제일 베스트고요. 살이 찌신 분들은 체중 조절하는 게 필요합니다. 세 번째로 높은 베개로 목이 꺾이는 자세입니다. 이거는 무호흡이 별로 없는 분들도 이런 자세로 하면 이제 코골이 무호흡이 생길 수가 있어요. 너무 높은 베개를 목이 꺾이지 않게 해야 됩니다.
됩니다. 그래서 뭐 얕은 베개를 베는 걸 1차적으로 권해드리지만 어떤 분들은 목이 뻣뻣해서 높은 베개를 베야 되는 분들도 있습니다. 그런 분들 같은 경우에는 약간 등도 좀 받쳐주는 게 좋아요. 네 번째로는 몸을 과하게 이제 비틀고 불편하게 주무시는 자세입니다. 나이가 들면서 우리의 이제 근육이 뻣뻣해지고 또 낮 동안에 대부분의 사람들이 책상 앞에서 컴퓨터 앞에서 뻣뻣한 자세로 있는 경우가 많잖아요. 우리가 부드러운 거는 이렇게 휘게 해도 전혀 문제가 없지만 딱딱하게 굳어 있는 거는 힘을 가하면 부러지게 되잖아요. 그런 것처럼 뻣뻣하게 근육이 굳어 있는 자세에서 너무 몸이 꺾여서 주무시게 되면 그게 이제 자다가 소위 담이 걸리는 현상이 생겨서 근육에 살짝 찢어지고 염증이 생겨서 통증이 생기게 됩니다. 그런 자세 역시 피하시는 게 좋고요. 그 다음에 다섯 번째로 허리와 다리에 긴장이 많이 들어간 자세입니다. 이것도 마찬가지로 이제 목 허리 안 좋아서 그렇죠. 예전에 어르신들, 저희 아버지도 그랬는데 이제 딱딱한 바닥이 너무 좋다고 막 돌침대 같은 거 해가지고 거의 이불 안 깔고 주무시고 그러셨습니다. 근데 실제로 여러 의학적인 연구상에서는 너무 딱딱한 바닥에서 주무시게 되면 허리 압력이 올라가게 되고 목 압력이 올라가는 걸로 돼 있습니다. 그래서 가볍게 허리, 이제 엉덩이 이런 데가 지지가 되는 침대가 좋습니다. 또 반대로 너무 몰캉몰캉 해가지고 훅 꺼지게 되면 또 텐션이 너무 올라가게 되거든요. 그래서 허리 아치가 너무 높은 분들은 조금 물렁한 침대가 나을 수 있고요. 허리 아치가 너무 과하게 높지 않는 분들은 조금 더 단단한 침대가 나을 수 있는 것 같아요. 뭐 여러 가지 이제 경로를 통해서 나쁜 길로 가게 되는 거예요. 대표적으로 이제 숨을 안 쉬면서 산소 수치가 떨어지는 거. 기도가 좁아지게 되면서 이 산소의 공급이 떨어지면서 뇌혈관이라든지 심장 혈관에 나쁜 영향을 주는 게 일단 첫 번째로 제일 문제라고 생각을 하고요. 두 번째로는 우리가 기도가 좁아져 있으면 숨을 쉬기 위해서 숨을 이런 식으로 쉬게 돼요. 즉 압력이 올라가게 돼요. 압력이 너무 올라가게 되면 혈관에 직접적으로 이제 손상을 주게 됩니다. 그 다음에 대부분 젊은 분들은 큰 문제가 없기는 한데 잘 때 목이 너무 이렇게 꺾이는 경우에서 이제 목 경추가 너무 안 좋아서 주위 이제 혈관이 지나가는 길들이 좁아지는 경우가 있어요. 그런 경우에 이제 목이 너무 꺾이게 되면 혈관이 압박을 받고 혈관이 뒤틀리게 되면서 또 뇌졸중의 위험이 올라가게 됩니다. 그런 얘기 많이들 들어보셨을 텐데 수면 동안에 우리가 단순히 잠을 자고 신체가 휴식을 취하는 게 아니라 수면이라는 것은 뇌 입장에서는 되게 이제 능동적으로 액티브하게 뇌를 청소하고 보호해주는 그리고 새로 재생시키는 시간이라고 생각을 하시면 됩니다. 이제 잠을 자는 동안에 이제 뇌의 노폐물들이 이제 빠져나가게 되거든요. 그래서 잠이 부족하게 되면 잠의 질이 떨어지게 되면 뇌가 청소가 잘 안 되니까 누적이 된다. 그러면 뇌질환, 대표적으로 치매가 있잖아요. 이런 치매의 위험성이 올라가게 됩니다. 자고 일어나서 목이 아프거나 머리가 아픈 경우도 여러 가지 이유가 있는데 이제 대표적으로 수면 무호흡증으로 인한 저산소증 그리고 수면의 질 저하가 뇌를 휴식을 방해하기 때문에 두통을 많이 일으키게 됩니다. 또 우리가 잠을 푹 자는 기간 동안 근육에 이완이 되고 근육이 또 회복을 하거든요. 근데 이제 잠을 잘 못 자게 되면 낮 시간 동안 뻣뻣해져 있는 근육이 잘 이제 풀어지지가 않아서 이완이 안 되기 때문에 근육이 또 찢어지거나 손상이 잘 올 수가 있어요. 또 제가 이제 보는 환자분들 중에서 좀 심한 두통, 만성 두통이 있는 분들은 금단 두통이 생기는 경우가 있어요. 무슨 금단? 이제 커피 혹은 진통제 금단 두통이 생기는 분들이 있습니다. 아침 일어나자마자 커피 한 잔 마시고 낮 동안에 머리가 아프니까 진통제를 먹게 되잖아요. 근데 자는 동안에는 그런 것들을 안 먹게 되니까 새벽에 아침에 그 진통제 그리고 카페인 농도가 제일 떨어져 있어요. 우리 뇌는 커피를 자꾸 마시다 보면 카페인에 중독이 되기 때문에 카페인을 찾을 때 나타나는 현상 중에 하나가 이제 두통이 있습니다. 첫 번째로 중요한 거는 규칙성이에요. 근데 이게 깨져 있는 분들이 정말 많이 있습니다. 뭐 때문에? 스마트폰 때문에. 내가 뭐 12시쯤 자는 게 내 컨디션이 제일 베스트다 라고 하면 그거에서 크게 뭐 한 시간 이내 변동되지 않게
자고 일어나고 평일 주말 비슷하게 가는 게 첫 번째로 중요하고요. 두 번째로는 아까 얘기한 대로 스마트폰이에요. 스마트폰에서 나오는 빛이 이 생각보다 정말 밝아요. 그래서 이 빛은 이제 뇌의 수면 호르몬의 분비를 아주 강하게 억제를 합니다. 그래서 잠자기 최소 30분, 가능하면 1시간 전부터는 스마트폰을 하지 않는 게 좋아요. 마지막으로 강조드릴 거는 역시 이것도 빛인데, 낮에 햇빛을 많이 보는 거예요. 낮에 햇빛을 많이 보면 그 밤에 수면 호르몬 분비가 잘 되거든요. 이것도 역시 중요합니다. 그리고 좀 부가적으로 자기 전에 하면 좀 도움이 되는 게 이제 명상하는 게 도움이 돼요. 자기 전에 천천히 심호흡을 하면서 몸을 이완시키는 게 도움이 많이 됩니다. 이러면 잠도 더 잘 오고, 그다음에 근육이 좀 편안해지니까 자고 일어나서 생기는 목허리 통증이라든지 두통이라든지 수면의 질 저하 예방하는데 도움이 많이 돼요. 베개 높이 체크 한번 해보세요. 기도가 너무 꺾이지 않는 자세. 그래서 기도가 좀 편안하게, 너무 턱을 드는 것도 아니고 너무 굽히는 것도 아니고, 그래서 적정한 베개 높이를 찾는 것, 그게 오늘 말씀드린 것 중에서 제일 중요한 것 같습니다.